ปลาแดกไฟ ลูกโดดจ้า สวัสดีครับ พี่น้องป้องปายสู่ผู้สู่คนครับ มื้อนี้ก็พ้อกับบ่าวปุ๋ยอีสานบ้านดงน้อยครับ มื้อนี้ก็สิพาไปเก็บใบบักสีดาครับพี่น้อง สิเอามาเฮ็ดอิหยัง เฮ็ดเมนูอิหยัง ติดตามมาเด้อพี่น้อง มีเมนูเด็ดครับมื้อนี้ ไป ผมพาไปเก็บครับ ไปครับพี่น้อง บ่าวปุ๋ยมาฮอดต้นบักสีดาแล้วครับ ไปเก็บนำกันเฮามื้อนี้ นี่ครับ เบิ่งได้พี่น้อง สิได้เมนูหยังมื้อนี้ครับ บ่าวปุ๋ยพามาเก็บใบบักสีดา ไปใส่อิหยังน้อ สิว่าผู้ลางคนครับ โอ้ หกเนาะ นี่ครับ หักเอาเลย เขี่ยหยังน้อบัดนี้ ใส่นำกันหมดเลยเปียกทั้งหลาย ได้แล้วครับ ไป เอาบาด ไปเบิ่งนำกันครับบาดเลย นี่ครับ ได้มาเลยครับ ใบบักสีดาบาดนี้ มา บ่าวปุ๋ยสิพาเฮ็ดแนวกินครับ นี่ตะไคร้เก็บมาแต่บ้านครับนี่ หัวจิงไคร้ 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 เอาฮ่องก้น ฮ่องก้น มันยังหอม ใบบักสีดาแก้คาว กดใส่เลย นี่ครับ นี่ ลางคนก็สิเอาแนวอื่น มาเบิ่งเมนูเฮาครับบาดนี้ นี่พี่น้องทายเป็นหยังครับนี่ น้องเมียครับ บ่แม่นน้องงัว ปีหนึ่งได้กินเทื่อหนึ่งครับ มา บ่าวปุ๋ยสิพาต้มน้องงัวมื้อนี้ แม่นได้สิว่าปีหนึ่งได้กินเทื่อหนึ่ง ปีนี้ได้กินจักเทื่อแล้ว กินนำเพิ่น กินนำเพิ่น โอ้ย น้องใหญ่ครับพี่น้อง พุ้นน่ะ สุดยอดเลย สีสมควรอยู่ ท่านนี่หมด ว่ามันนั่นออกหมดแล้ว แต่ที่แรกมันออกอีก สองเทื่อ สองเทื่อ พุ้นน่ะ เอาขึ้นสูง ๆ น้ำเฮาก็บ่ใส่อีกก็ได้ น้ำบ่ใส่ครับ เดี๋ยวมันก็คายออก แต่ว่าอัน เฮาก็เบิ่งไปนำล่ะ คันมันบก คันมันบ่ทันได้เป็นตา เต็มหม้อเลยพี่น้อง ครับ อย่างน้อยวันศีลนี่ เอาใส่เลยน้ำนั่น เอาใส่เลย นั่นล่ะ อ้าว บาดนี่ เนี่ย วันศีลล้าง ถือว่าจักน้ำ บ่ได้ตกใส่ดินดอก บ่ อันตก อันที่สองนี่ว่าแม่นมันหมดแล้วอะ มันตกยั่วออกอีกหลายเติบ นี่ครับพี่น้อง สุดยอดเลยเมนูเด็ดครับ ต้มน้องงัวมื้อนี้ บ่าวปุ๋ยสิพาลุย พาแซ่บ พาหย่ำ พาเลิศคำใหญ่ๆ มื้อนี้ ไป บาดนี่ แต่ว่าก็สิ พ้อกันเนาะพี่น้องเนาะ บัดนี้สุกกันครับนี่ ต้มกัน ตะกี้ต้มแล้วครับ มื้อนี้แม่วันศีลว่านึ่งลองเบิ่งเฮา มันสิแข็งโจโกดีกว่าเก่าพะนะครับ นี่ครับ บ่าวปุ๋ยเอาลงหม้อไปแล้ว มื้อนี้แม่วันศีลเปลี่ยนเมนูครับ ว่าต้มมาหลายเทื่อแล้ว ว่าซั่นว่า ได้กินดูแล้ว ลองมานึ่งเบิ่งครับบาดนี้ มันสิแข็งโจโกคือยังว่าบ่ คนว่าหอมห่วยๆ พะนะ โอ้ย มันหยังกะแซ่บหมดแล้วผมว่า แซ่บๆ นำกันครับมื้อนี้ นึ่งน้องงัวกับบ่าวปุ๋ยกับแม่วันศีลครับพี่น้อง เบิ่งกันเรื่อยๆ ครับ มันสิหน้าตาเป็นตาแซ่บบ่ สิหอมคือเฮาต้มบ่ นั่นล่ะ เบิ่งกันเรื่อยๆ เนาะครับเนาะ นี่พี่น้อง สีสมควรแล้ว มันสิสุกแล้วติ เป็นไดเฮา หน้าตาแข็งโจโกคือว่าบ่ โอ้ย สุดยอดเลยพี่น้อง ป๊าด ใบบักสีดาแก้คาว มันเป็นน้องใหญ่เติบเลยครับ มันหดลงว่ะ นี่ สิปาดออก คันต้มมันก็สิเละนะ สิปาดออกไปให้เพิ่นอ่อมเอา นี่คือนึ่งครับ ลองเบิ่งเด้อครับ นี่ แฟนคลับสู่ผู้สู่คน ผู้เพิ่น หาได้มากอะ เคยเฮ็ดก็สิเฮ็ดอยู่นั่นล่ะ ที่แรกว่าสิต้มแล้วครับ แม่วันศีลเปลี่ยนใจก่อน กลายเป็นนึ่ง มันเลยแข็ง อันต้มมันสิเละไหม แม่นบ่ สุเทื่อก็ต้มนะจ้า นี่ เปียกไข่สาครับ ป๊าด อูรูดีลีด้วย ว่าน่ะ นี่เอาแม่มันนอนไว้ในห่ม นอนเฮียงกันกับลูก นอนเฮียง กันกับลูก แขนโจโกเลยครับ แซ่บๆ นำกันนะครับ มื้อนี้ พี่น้อง นี่ก็สิเอาไปแจกเพิ่นแหน่ ผู้นั้นแหน่ ครับ เพิ่นอยากอ่อม เพิ่นก็ไปอ่อมเอา นี่แหละพี่น้อง บ้านเฮาคันเห็นนั่น คันเฮาเลี้ยงไว้เนาะ ก็ภูมิใจเนาะ เห็น ออกมาก็ดี แม่น เป็นนั่น เป็นความภูมิใจ เป็นความดีใจ ดีอกดีใจ เป็นจั่งใดบุ พี่น้องก็สิคือกันอยู่ติ เลี้ยงสัตว์เนาะ เลี้ยงหยังก็ฮักกันนั่นล่ะครับ ฮักอยู่ แต่ว่าความจำเป็นมันก็ ยามจำเป็นก็คือว่าเนาะพี่น้อง เฮาก็สิเลี้ยงตลอดไปก็บ่ได้ แต่ว่าความจำเป็น แต่ว่ายามมันออกจั่งซี้ ภูมิใจ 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 ดีใจ ที่ออกมาปลอดภัย ไอ้ปุ้ยตกเข้ามาเฮ็ดหยังบ่ถืกเลย เห็น นอนขา เห็นนอนเหยียดคิงนิ่ง เหยียดตาเหลียกหลอกล่อแม่มัน แม่ใหม่ วานบ่คือว่าสิฟ้าวดึงเสียกดึงขึ้นนั่นเด้ครับ ไอ้ปุ้ยตกเข้ามากล้องอีหยังกัน ไฟก็บ่แยงให้ นอนเหยียดคิงนิ่งสองขา ลาวบ่เคยได้เฮ็ด เพราะว่ามันออกเองมาตลอด แม่มันสินนี่ลึงมาแต่น้อย แม่มันสินดึงออกหลายตัวเลยครับ ที่ว่าเลี้ยงมานี่ ลึงมาแต่น้อยเลย เพราะว่าแต่กี้อีพ่อเลี้ยงงัวเซิงใหญ่แหม แล้วก็เลี้ยงหลายตัวแหม งัวเซิง แม่น แต่ว่าก็บ่ได้ไปบายนำลาวดอก ลาวมันตัวใหญ่ มันงัวพ่อพันธุ์เนาะ มันก็ ครับ หญ้ายูก็หามาให้เรียบร้อยแล้วครับ นอนลงแล้ว แผลลาวก็บ่ดีปานใด ไป พาไปเบิ่งสมาชิกใหม่ครับ โอ้ย ไหนเนาะ บักหลาเอ้ย นี่ครับ นอนพับแรงแยงอยู่นี่ อ่ะ ให้พี่น้องเบิ่งให้ชมหน้า สีหยังวะ สีขี้เถ้าเหรอ สีม่นๆ นึงได้บุครับนี่ โอ้ รูปหล่อเว้ย เอานอนซะคัน เล่าหลายครับเมื่อคืน อันนั้นน่ะเฮามา เขาเอาไปปันเพิ่นผู้นั้นผู้นี้ เอาละจ้า หลังจากที่เฮาอันหนึ่งเรียบร้อยแล้ว เฮาสิมาอ่อมได้บัดนี้ เพราะว่าหนึ่งแล้วแล้วก็เอาปาดไปให้ผู้นั้นแหน่ ผู้นี้แหน่ อันนี้เฮาก็สิมาอ่อมกินแซ่บๆ มีผักอันอีเลิศ ผักคุณเลิศ ผักอัน โอ้ย มันยามสิคิดบ่ออกก็บ่ออกเนาะพี่น้อง ผักชีลาวบ้านเฮานี่ล่ะ ผักอีตู่ ผักหอม แล้วก็หัวสิงไค ลงไปเลย พร้อมกันไปเลย หัวน้อยก็ล้มอวกอัก เพิ่นได้แข็งแรงค่ะ อยากกินนมมื้อใดบุ ผักหลายๆ มันสิแซ่บนำผักนี่สิ หนึ่งเอากัน มันหด มันต้มมันก็หดอยู่ดีแหละพี่น้อง เรียบร้อย เฮาก็มา โอ้ หมูหอม น้ำปลาแดกไป น้ำปลา ผงชูรส ผงนัว เกลือ ลูกโดดจ้า พริกไทย มาเด้อพี่น้อง บาดนี้มากินอ่อมน้องงัวนำบ่าวปุ้ยกับแม่วันศิลป์ครับ มื้อนี้มีตำบักหุ่งครับ มื้อนี้อ่อมน้องงัว อาหารพิเศษเล็กน้อยครับ มื้อนี้ ปันผู้นั้นแหน่ ผู้นี้แหน่ครับ ก็เหลือประมาณส่ำนี้แหละครับ จั่งมาอ่อม แต่เพิ่นก็จะปันนะ เฮาก็ปันเพิ่นคือกันล่ะครับ ผักชีครับ ผักชีลาวนี่ อันนี้ผักขาเด้อพี่น้อง นี่ฮากพร้าวครับ ฮากกล้วยมันใหญ่โพด ผักขากินกับตำบักหุ่ง ยอดผักเกษตรอ่อน ผักขา สุดยอด ฮ้อน ทั้งฮ้อนทั้งเผ็ดอยู่บ่ ตำบักหุ่งครับนี่ ไปซื้อเพิ่นมื้อนี้บ่ได้ตำเองครับ ฟ้าว เลยบ่ได้โชว์ฝีมือ ข้าวเฮ็ดคอนโดให้กาแฟอยู่ ปุ้ย เผ็ดบ่ พ่อกินได้บ่ พ่อกินได้บ่ เผ็ดก็กินได้ครับ เผ็ด หากินหน่อย ๆ อ่อมซดน้ำครับ เผ็ดที่บ่ฟื้นเจ้าของ สุดยอดเลยพี่น้องเอ้ย มันโดนได้กินว่ามันคักเลย อยากกินผักขากับตำบักหุ่งนะ สูตรอันกระเทียมมันกีบเดียวได้ปะ กินข้ามค่ะ ตำบักหุ่งก็แซ่บครับ โอ้ หอมผักอีเลิศ ผักเกษตร กินอย่างละตอนสองตอนก็บ่ปานใด โอ้ สุดยอดเลยครับ กินหลายบ่อย สิอิ่ม ตำบักหุ่ง มาเด้อ มา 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 หั่นกะ เอาเนี่ย กินข้าวไหนก็ลืมเป่า กินยามใดก็แซ่บยามนั้นพี่น้อง แนวมันแซ่บมันก็หน่อยเนาะ ไปซื้อเพิ่นก็บ่แซ่บคืองัวเฮาออกเองครับ แซ่บนั่นแหละ ผู้เฮ็ดแซ่บ บ่ นี่มันออกใหม่ๆ สดๆ มันหอมครับ บ่แม่นว่าคาวเด้ หอมออก เอ้ย บอกบ่ถืกครับ ต้องซิมเบิ่งจั่งฮู้จัก แม่มันสินมักผักขา บ่ได้ตกดินเด้อมื้อคืน ถือกะละมังหนอยู่ว่าซั่น เที่ยวแรกบ่ตก เที่ยวสอง อันว่าแม่นมันหมดแล้ว มันผัดออกมาอีก กองใส่ขี้ดินซะล้างจนว่า ทั้งแหย่ทั้งแซ่บ ได้รสชาติ อ่อมซดน้ำเด้อนี่ มา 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 มากินอ่อมน้องงัวกับบ่าวปุ้ยแม่วันศิลป์พี่น้อง รุ่นสิสอนปลาซิวเท่านั้นละ ปลาซิวบ่อนหยาบๆ อยู่ เขารอดที่เชียวกับแรงอยู่แล้วพี่น้อง พี่น้อง แล้วเริ่มเขียว งัวน้อยก็เที่ยวล้มลุกคลุกคลานอยู่ ตัว ไก่ก็สิเห็นคนกินก็สิมางัด คือหั่นละ ไก่ก็อยาก ไก่ก็บ่เคย ไปซะก่อน กินน่องงัว ออกก็ตี 2 ครับ บ่ได้หลับบ่ได้นอนเลย ปุ้ยเห็นงัวอย่าทิ้งนิ่ง อย่างงัวเป็นหยัง ยืนเฮ็ดโซโลอยู่ ตาเหลือกลอกๆ อยู่เว้ย ตกใจแล้ว แม่งัวเป็นหยังเนาะ แม่นบ่ มันเป็นหยังดอก มันมีแฮงเบ่งอยู่ เบ่งบ่ได้ มันก็ตูดหลุดออก ออกไงอีหลีว่าสิสาวเข้าดึงขึ้นนะเด้อมื้อคืน นอนเหยียดขาสองรองไว้นี่แหม ความสุขของบ้านเฮาคือการได้เลี้ยงงัวเลี้ยงควาย แล้วก็ออกแม่แพร่ลูกจั่งซี้ล่ะพี่น้อง ภูมิใจเนาะ จั่งหนึ่งก็พอได้มีแนวคิดต่อ ขัดสนมาก เฮาก็เลี้ยงไว้ถ้าขายนำ ฮักก็ฮักคือล่ะ ผู้ใดผู้มาเป็นคนจนก็คือสิบ่ฮู้จักดอกพี่น้อง ก็สิว่าเลี้ยงแล้วคือขาย ขายจั่งใดมันบ่มีเงินเนาะ ความจนบังคับ ความจำเป็นแหละพี่น้อง เลี้ยงไว้ถ้าขายนำล่ะ ธรรมดาเนาะคนเฮา วันศิลป์เป็นเบามากกว่า สืบทอดเพราะให้วันศิลป์เลี้ยง เลี้ยงเป็นบ่บู บ่ อ้ายคือสิบ่คือ เจ้าน้อง น้องก็บ่แน่ รู้จักแต่ตัวนี้ของหล่า ตัวนี้ของหล่า อันนี้ของแท็ก ญาติกัน เอือเด็กน้อย หัดไว้แต่น้อยก็ดีพี่น้อง ให้จับให้บาย จั่งหนึ่งก็ดี จั่งหนึ่งก็บ่ดี เนี่ย บางเทื่อ แนวใดอีก บ่ บางตัวหันเฮาซื้อมาจั่งซี้ มันก็บ่ฮู้จักใจมันเนาะ งัว ให้พ่อแม่บายก่อนตั๊วเนาะ มันลึงยังให้ลูกบาย นั่น อ๋อ ฮ้อนก็บ่บอกกัน โอ้ย อ้าว คือสดดูแล้ว มันลงน้ำเด้อมัน โอ้ย อยู่ใต้อะ คล้ายๆ กับเสียดายพี่น้อง เลียๆๆๆ ลึดเลย ลูกก็เริ่มจากพ่อแม่ เริ่มต้นจากพ่อแม่แหละ ตั้งแม่มันสินก็เริ่มจากพ่อแม่คือกัน พ่อแม่มันก็ไปที่จากเมื่อแล้วครับ ไอ้ปุ้ยบ่มี หมดแล้ว พ่อกับแม่หมดแล้ว โอ้ ตายที่จากกันอยู่ ป.3 ป.4 แม่ แม่น เอา คือว่าได้ผู้สาวแล้ว ไป เป็นบ่าวใหม่ ๆ โอ้ย โอ้ อันนั้นบ่แม่นพ่อใหญ่ติ แม่น อันนั้นมันคนละคน เจ้ พ่อก็มาเสียวัง 10 แบบ ไอ้กับแท็ก เปีย 10 ปีแล้ว บ่ ไอ้แท็กได้อัน 2-3 ปี ปู่มาตาย ตายก็ตายอีหลี ตายแล้วก็บ่คืนซ้ำ เดี๋ยวนี้ก็ 11 ปีแล้ว ที่บ่คืนมา พ่อของแม่มันสินก็ ไปต้านแม่ออมสินได้อยู่ ม.5 ม.4 นะ ม.อะไรกันแท้ ม.4 ม.5 ขึ้น ม.5 นี่ไปโรงเรียนไปเลย บ่เห็นโรงเรียนนักเรียนสิ บ่เห็นจั่งใด ไปอยู่แต่ว่าหัวบ่ดี หัวสมองบ่ดี แต่ว่าหัวกันกำนี่ดีคัก คักขนาด ส่ำนี้ก็เอานะ บางครั้งก็จั่งคนอารมณ์ดี บางครั้งก็ เรียกพี่บ้า โอ้ย อิ่มแล้วครับพี่น้อง บาดนี้ฝนก็สิไล่พ่อฝนพุ้น อ่ะ คือว่าอิ่ม โอ้ยครับ แหลบปื้อๆ มาแล้วพุ้นนี่ สิมืดจักหน่อยเนาะพี่น้องเนาะ คลิปนี้ก็อ่อมหนังงัวครับ เดี๋ยวสิปลาแดกพี่น้อง เนี่ย มันสิฟงเขาหน่วยตาละ สีแห้งเลย เอาไป อุ้ย อ้าว ว่าได้กินซ้ำนี่ กินอยู่ เอาฝากเลย คลิปนี้ก็สีกปลาแดกพี่น้อง โอ้ แม่น โอ้ เว้าเล่นสิเด้อครับ คลิปนี้ก็อ่อมหนังงัวครับพี่น้อง ใส่ใบผักอีเลิศ ใส่ผักชีลาวนี่แหละครับ บ่าวปุ้ยกับแม่วันศิลป์ครับ ขอไปส่ำนี้ก่อนเนาะพี่น้องเนาะ คลิปหน้าพ้อกันใหม่ครับ สวัสดีครับผม สวัสดีจ้า